హాయ్ ఎవ్రీవన్, మీరు ఎప్పుడైనా మునక్కాయ ఊరగాయ చేశారా? నేను చేశాను, చాలా బాగుంది. మీరు చేయాలనుకుంటున్నారా? అయితే స్టార్ మిక్స్ వీడియోస్కి స్వాగతం. స్టార్ మిక్స్ వీడియోస్లోని ఈ మునక్కాయ ఊరగాయ రెసిపీని ఫాలో అవ్వండి. ముందు మునక్కాయల్ని కట్ చేసి చెక్కు తీసేసి విడగొట్టేసి అంగుళం అంతా పొడవుగా కట్ చేసి ఉంచుకోవాలి చూస్తున్న విధంగా. తర్వాత బాండలు పెట్టేసి ఆయిల్ వేసేసేయాలి తగినంత. అందులో ఆవాలు, ఎండుమిర్చి మరియు చితకొట్టిన తెల్లగడ్డలు వేసేసి వేయించేసి ఫ్లేమ్ ఆఫ్ చేసి చల్లారనివ్వాలి. ఆ తర్వాత మునక్కాయ ముక్కల్ని అందులో వేసేసి మసాలా యాడ్ చేయాలి. మసాలా ఏంటంటే కారపొడి, మెంతి పొడి మరియు ఆవపిండి. ఇవన్నీ మునక్కాయలు అయితే ఎన్ని ఉన్నాయో దానికి సమపాలల్లో ఇవన్నీ వేసేసి సరిపడినంత సాల్ట్ మరియు నిమ్మరసం పోయాలి. ఉప్పు మరియు నిమ్మరసం కూడా సమపాలల్లో సరిపోయినంత చూసుకుంటూ వేయండి. ఇవన్నీ మునక్కాయ ముక్కలతో బాగా కలిపేసి జాడీలో వేసేయండి. 10 days తర్వాత రెసిపీ తినడానికి పర్ఫెక్ట్గా తయారవుతుంది. లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ప్లీజ్.